เห็นแวบๆ อยู่พี่น้องเอ้ย ป๊าด มันจะออกคักออกแน่แท้แม่ เอ้ย มึงดูพุ้นน่ะ ป๊าด ปะโท ปะโท พี่น้องเอ้ย มึงดูพุ้นน่ะ ป๊าด ออกคักออกแน่แท้ จัด จัด ปาด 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 เบิ่งพุ้น ป๊าด พี่น้องเอ้ย ออกคักออกแน่ แต่ก่อนต้นนี้มันเคยอัน อิหยังเกาะ เห็นอยู่สูงๆ พุ้น พอต่อมาเพิ่นหั่นถิ่มเนาะ อันนี้มันก็ต้นไม้หลวงแหม คันเห็ดออกต้นใด ต้นไม้ก็สิผุ มันก็สิล้ม เพิ่นก็เลยมาหั่นออกก่อน นี่เบิ่งดูพุ้นน่ะ โอ้โห สุดยอดเลย เห็ดนางฟ้าเด้อจ้า เห็ดนางฟ้า นี่ เห็ดนางฟ้านางสวรรค์ โอ้ย บ่ได้เอามีดมาพี่น้องเอ้ย กึ่ง กึ่ง กึ่งเอา กึ่งเอา โอ้ย งามคักงามแน่ พี่น้องเอ้ย นี่ขากะงามเนาะ หมุนอุ้ยปุ้ยเลยบัดนี้ ยังคือเข้าไปในงามพุ้นน่ะ ดอกน้อยๆ เหลือไว้ อาทิตย์หน้าค่อยมาเบิ่งเอา คันรอดตาฝรั่ง ฝรั่งก็เก็บหลายหลายเห็ด โอ้ย ออกจากฮูก็บ่ได้เนาะ ฮอยอัน สงสัยฮอยกวางมากิน นี่ ดอกจุ่มกำลังงามเลยพี่น้องเอ้ย เข้าไปอยู่ในฮู โอ้ย จะแม่นเอายาก ดอกมุ่นหมด กินเห็ดป่าก่อน เห็ดบ้านเดี๋ยวค่อยไปเอามากิน นี่ เอ้ย จะแม่นคัก ขากำลังอวบๆ เนาะ ปีนี้ อันขอนนี่ปีนี้เริ่มเพิ่งออก นะ ขางามคักงามแน่ มีแต่ขาอวบ มันฝรั่งเพิ่นมาตัดเนาะ โอ้ โอ้ บักส้มโอเลยบัดนี้ พุ้นน่ะ อยู่ใต้พุ้นน่ะ เห็นบ่พี่น้อง เอาสิให้เบิ่งพุ้นน่ะ ใต้ขอนน่ะ เสร็จละ เห็นบ่ เห็นบ่นั่นน่ะ เห็ดต้นนั่นน่ะ ปื๊ด โธ่ โอ้ เบิ่งเด้อ เบิ่งเด้อ คักขนาด พุ้นน่ะ อยู่พุ้นก็เต็มอยู่พุ้นน่ะ โอ้ย ไปเมืองไทย 4 อาทิตย์ กลับมาเกือบเห็ดเฒ่า ป๊าด เบิ่งกอนี่พี่น้องเอ้ย โอ้ย เบิ่งพุ้น คักบ่พุ้น คักขนาดบ่ เบิ่ง ดูสิดู เห็ดนางฟ้านะคะ เห็ดนางฟ้า โอ้ย พุ้น งามคัก งามแน่ เดี๋ยวมาดูอีกกอหนึ่ง นี่ เนี่ย อู้ สวยงามมาก พี่น้องเอ้ย ป๊าด พี่น้อง บ่มีไผคาดคิดเด้ นี่ว่าเห็ดมันสิออก เห็ดนางรมนี่มันออกในต้นอันนี้ มันดู แข็งดึงเลย แข็งเป๊กเลย มันดูพุ้นน่ะ งามขนาดพี่น้องเอ้ย เบิ่งพุ้นน่ะ อู้ สุดยอด สุดยอด คักขนาดว่าหาเห็ดหูหนูมาเจอเห็ดนางรมวันนี้แหม บ่คิดว่าป่านนี้เห็ดนางรมสิออก เห็ดนางฟ้าค่ะ สู้เอากัน คือแข็งแท้พี่น้องเอ้ย แข็งขนาด โอ้ โอ้ น้ำแข็ง เบิ่งดอกเห็ด เห็ดยังดอกยังแข็งอยู่ แต่ข้างในบ่แข็งเนาะ นี่ ปาดเอา ให้มันเหลือฮากมัน ปีหน้าสิได้ขึ้นมาอีก คันเขาบ่หั่นต้นไม้ลงเนาะ โอ้ย โอ้ อ่อนพี่น้อง ยังอ่อนๆ อยู่ แต่เป็นน้ำแข็ง มันก็แข็งนี่ เห็นไหม แข็งโป่งเลย ปาดเอาแต่ดอกมัน มื้อนี้นี่ติดลบ บ่แม่น 4-5 องศาบ่พี่น้อง แข็งขนาด เนี่ย ปาดพี่น้อง เบิ่งออกมาแล้ว ขาขาวเปิ้นวัด โอ้ย ใหญ่คักขา ปัดโธ่ แข็งโป่งเลย คักขนาด มึงดู เบิ่งขาเพิ่น